전자레인지 찌든 때 행주로 백날 닦아봐야 소용없겠네. 뭐 다른 방법이 없나? 전자레인지 찌든 때 행주로 닦는 분들 많으시죠? 당장은 깨끗해 보여도 금방 기름때가 다시 생깁니다. 왜 그럴까요? 행주는 기름을 흡수만 할 뿐 분해하지는 못합니다. 그래서 벽면에 얇게 퍼지면서 오히려 더 넓게 번지게 됩니다. 그리고 가열할 때 남은 기름이 다시 증기로 올라와 냄새의 원인이 됩니다. 그래서 청소업체에서 쓰는 간단한 방법이 있습니다. 좋아요 한번 꾹 눌러주시고 정답 바로 알려드립니다. 전자레인지용 그릇에 물 1컵, 베이킹소다 3스푼, 식초 1스푼 넣고 3분 돌리세요. 3분 후 마른 행주로 마무리하면 수증기가 찌든 때 불려서 쉽게 제거되고 식초의 살균 효과까지 더해져 깔끔해집니다.